꼬리 맛있어 보이지 딸이 무섭나 풀 우리 느리였사 느리 풀 코는 실룩실룩실룩하네 무섭나 무서워하고있냐 쪼꼬미 와야된다 쪼꼬미 쪼꼬미 소심이 가질리 위에다 올리내야겠다 위에다 됐다 쪼꼬미 왔어 쪼꼬미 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 나오 쪼꼬미 쪼꼬미 va 그래 언니 풀 좋아한다 해가지고 새삭 냄새 실록실록 어? 어디서 맛있는 냄새가 나는데? 어? 어디지? 어? 야자하고는 다른 냄샌데? 어? 깨치지도 않다 어? 뭐지 뭐지? 음 낯선 향기는 뭐지? 이야 역시 오우 호기심과 개코의 만남이다 너희는 어 진짜 지금 딱 맛있을때는 쪼금이 너희는 완전 벌레 벌레 잡으러 왔지 너희는 파리가 어? 뭐니? 아 깨치지 뒤에 누구야? 응? 안 누리였어 네 오윽 으응 어이구이구이구이구 이거 이거 낯설지? 맞지? 여긴 잘 안들어오는데 퇴근할 때는 아 까치리 잘 먹네 까치리 처음에는 내가 물 주는 걸 잘못 해가지고 다 죽었어 이제 노하우가 생겼어 흙에서도 잘 키울 수 있대 아 고민초 고민초 저 고민기도 풀 먹으라 풀 쉴라 이제 벌베하고 파리에 정신이 팔려 가지고 열심히 찾고 있지 내가 청소할 때 거의 다 보냈다 아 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 으 으 에어 다들 대기하고 있나 으 으 으 으 으 으 으 이거 왜 뿐 에 수빈 Rag 놀아라 낮에도 아침에도 목이 들어오더라 괜찮아 같이 놀아 여기 까칠이 안녕 아이고 어 어 새로운 풀이 생겼네 까이 누리였어 아이고 막내 내 엄마한테 하악했구나 하악한게 아니고 누리였어한테 당했네 하악 하악 좀남이 들어가보십쎄니도 들어가 빨리 3 2 1 아니다 뒤로 좀 더 가줘야되겠다 아 소시미도 뒤에 있네 들어가 놀아라 아 소시미 그 날 날 다시 이렇게 튀고 갈건데 하악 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 presor 캣닉 뭐 너무 안자라네 딱고칠 딱 진짜 제일 맛있을때다 지금이 너리였어? 거기서 뭐해? 등 돌리고? 거기서 등 돌리고 뭐해, 너리. 이제 날씨가 건조해지네. 애들 눈곱이 뜯기네. 너리 눈곱이 뜯기네. 너리 눈곱이 뜯기네. 내 이름은 두 배로 자라 있겠지. 딸이는 캐니벌 좋아하네. 아니 봐라, 모기. 아, 모기 날라집니다. 아, 점남이다. 아, 점남이다. 아, 점남이다. 흠. 흠. 뭐에서 누구만이야? 왜 안거리노? 어, 점남이다. 아, 아, 너구만이야? 크흠. 무슨. 아, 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 아. 그다리가 밑에 있었는데. 다리 여기 있네 다리 잘 자라고 잘 먹네 가서 거리부터 한 involvement 하루가 돼 아멘